আমার জানা মতো অত বিগড়াইল আছলা আমরার সিলেটর এক আলিম, নূরে মদিনা মাদ্রাসার প্রতিষ্ঠাতা মুহতমিম, বাড়ি হবিগঞ্জ। তাইন মিলাদ হুনলে আগুন তুলিতা সিধা, তেনা ফাড়তে ফাড়তে। তাইন অখন কইন মিলাদর তিন ফজিলত। সুবহানাল্লাহ। আচ্ছা, এর বাদে আমরার দেশর খুব শক্তিশালী একটা রাজনৈতিক ইসলামী দল, এরা তো ইতারে মানে মনো করতা যে ইতা সইলেও, মিলাদ সইলেও দুজখর আগুনে থামাই গেছে। কিন্তু এখন বড় বড় সভাত গিয়া কইতা যে ইটা বারাকাপূর্ণ মিলাদুন্নবীর মাহফিল। মাতইন না, আমরার জয় অর নি না অর না? মাতইন না কেনে, আমরার জয় অর নি না অর না? তে আমরার মুরব্বি অকলে 100 বছর আগে আমার সাব কিবলায় যেটা ফরমাইছইন, ঈদে মিলাদুন্নবী, আজকে যারা মিলাদুন্নবীরে বেদাত কইছে, এরা বারাকাপূর্ণ মাহফিল ঈদে মিলাদুন্নবী কর। জয়টা 100 বছর পরে ঘোষণা অইছে নি না অইছে না? আর ওই আমরা ওই যে ইটা হকলতা করি, আর হকলতার বাদে কিতা পাইতাম? নবীর সুপারিশ পাইতাম। এক আশিকে রসুল একটা স্ট্যাটাস দিছইন আরবিতে, আমি প্রায় সময় পড়ি, তাইন কইন, আমি আমার ই নবীর লাগি খরচ করতাম না, ই নবীর ফরমাবরদারি করতাম না, ই নবীর দুরুদ পড়তাম না, ই নবীর মিলাদ শরীফ জন্মদিন পালন করতাম না, ই নবীর সিরতর বর্ণনা করতাম না, ই নবীর সুরতর বর্ণনা করতাম না, ই নবীর বিবি অকলর বর্ণনা দিতাম না, ই নবীর আওলাদর বর্ণনা দিতাম না, ই নবীর আহলে বয়তর বর্ণনা দিতাম না। কার বর্ণনা দিতাম? যেইন ছাড়া আমারে কাইল কিয়ামতর এই বয়াল মাঠে সুপারিশ করার কেউ নাই। আমি তার লাগি করতাম না, তে করতাম কার লাগি? সুবহানাল্লাহ। তে আপনারা যেটা করছইন, কিতা লাগি করছইন? হযরতে ইমামে আজম ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি তাইন কইছইন সুন্দর সুন্দর কথা। তাইন কইন, "أنت الذي من نورك البدر اكتسى، والشمس مشرقة بنور بهاك." ইয়া রাসূলুল্লাহ, আপনার এমন এক জাত, আপনার চেহারা আনোয়ার তনে চন্দ্র সূর্য আলো পাইয়া মানষরে আলো দে। সুবহানাল্লাহ। চন্দ্র সূর্যের আলোর উৎস মুহাম্মদ রাসূলুল্লাহ। এর লাগি কোরআন শরীফর তফসির, এই আয়াতর ব্যাখ্যাটা করছইন আল্লামা জামি, আব্দুর রহমান জামি রহমতুল্লাহ তাআলা আলাইহি, তান লিখিত দালাইলুন নবুয়ত কিতাবর মুকদ্দিমার মধ্যে, "الله نور السماوات والأرض، مثل نوره كمشكاة فيها مصباح، المصباح في زجاجة، الزجاجة كأنها كوكب دري يوقد من شجرة مباركة زيتونة لا شرقية ولا غربية، يكاد زيتها يضيء ولو لم تمسسه نار، نور على نور." জোরে কইন সুবহানাল্লাহ। الله نور السماوات والأرض মানে الله خالق نور السماوات والأرض. আল্লাহ আসমান জমিনের নূরের মালিক, খালেক। আর এই নূরের উদাহরণ আপনে মুহাম্মদুর রাসূলুল্লাহ। এই উদাহরণ কইতে কইতে, বুঝাইতে বুঝাইতে কইন, "نور على نور." এই নূর, নূরের উপরে নূর, জ্যোতির উপরে জ্যোতি, আলোর উপরে আলো, আলোর আধার। জোরে কইন সুবহানাল্লাহ। কে? মুহাম্মাদুর রাসূলুল্লাহ। এর লাগি কোরআনে কারীমো আল্লায় কইন, "قد جاءكم من الله نور وكتاب مبين." দুনিয়ার মাঝে বড় বড় মুহাদ্দিস মুফাসসিরিন যারা, এরার মধ্যে উল্লেখযোগ্য সংখ্যক মানুষ, এবং আমরা যে কিতাব পড়িয়া তফসির হিকিছি, একবারে পয়লা তফসিরর কিতাব পড়ার কোনটা? জালালাইন শরীফ। ইমাম জালালউদ্দিন সুয়ুতী রহমতুল্লাহি তাআলা আলাইহি কইন, "قد جاءكم من الله نور محمد رسول الله وكتاب أي قرآن." জোরে কইন সুবহানাল্লাহ। এই নূর অইলা মুহাম্মদুর রাসূল, আল্লাহর নূরের মিসাল নাই। জোরে কইন সুবহান। আল্লাহর নূরের মিসাল মুহাম্মদুর রাসূলুল্লাহ, সুবহানাল্লাহ আযীম। তার মানে আল্লাহর সৃষ্টি নূরের মিসাল মুহাম্মদুর রাসূলুল্লাহ। আমরার মানাও লাগবো যে আল্লাহর নবী যে জ্যোতির জ্যোতি, নূরের নূর, এটা অস্বীকার করার কোনো উপায় নাই। কারণ এটা আরবি ভাষার একটা কায়দা অইলো, মাতুফ আর মাতুফ আলাইহি এক হয় না। মাতুকা, মাতুফ আলাইহি মাতুফ বলে না নি? قد جاءكم من الله نور وكتاب, কিতাব এক জিনিস, নূর আর এক জিনিস। زيد وبكر, জয়েদ বকর নায়, বকর জয়েদ নায়। নূর একটা, কিতাব একটা। নূর মুহাম্মদুর রাসূলুল্লাহ, আর কিতাব অইলো কোরআন শরীফ। কউক্কা সুবহানাল্লাহ। এর লাগি আমরার সাব কিবলা ইতা কথারে খুব সুন্দরভাবে ব্যাখ্যা করছইন। আমরা সব কথা বুঝি না, ইটা কঠিন উর্দু, আর আমরা উর্দু জবান খুব একটা পাইছি না, থুড়া থুড়া পাইছি। তে সাব কিবলা কইতরা, خاک یثرب ہے منور نور احمد سے صدا، خاک یثرب ہے منور نور احمد سے صدا، لے تجلی اے قلندر سید کونین سے۔ মদিনা শরীফর মাটি রসুলুল্লাহর নূরে নূরান্বিত। সুবহানাল্লাহ। এর লাগি এই জমিন আলোকিত কার নূরে অইছে? সূর্যের আলোয়, চান্দর আলোয় মোটেই না। ظلمت کفر و ضلالت جب جہاں میں چھا گیا، ظلمت کفر و ضلالت جب جہاں میں چھا گیا، نور احمد نور کا منظر مدینہ بن گیا۔ সুবহানাল্লাহ। দুনিয়া যখন কুফরি, শিরকি, তামাম গুনার কামে অন্ধকারাচ্ছন্ন ছিল, নূরের নবী মুহাম্মদুর রাসূলুল্লাহর নূরে সমস্ত অন্ধকাররে দূরীভূত করছে। সুবহানাল্লাহ। نور عرش و نور فرش و, কতদিন না? আরশের নূর, ফরশের নূর। نور عرش و نور فرش و عالم انوار کا، مرحبا سب نور کا مشعل مدینہ بن گیا۔ মশাল বুঝইন নি? মশাল। মশাল মানে মশাল। নূরের মশাল মদিনা তৈয়বার চাঁদ মুহাম্মাদুর রাসূলুল্লাহ। মশাল কেনে? মশাল তনে আগুন নেওয়া যায়। সুবহানাল্লাহ। সিরাজাম মুনিরা। সিরাজাম মুনিরার ব্যাখ্যা অইলো মশাল। কিতা? মশাল। মশালো যখন আগুন ধরানি যায়, লক্ষ লক্ষ কোটি কোটি মানষে যদি এই মশাল তনে আগুন নেইন, আলো নেইন, তে আলো ফুড়ায় না। সুবহানাল্লাহ। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। ہو پریشاں حشر میں جب امت کل انبیاء، اس تعارف کے وقت امت میں گن لینا مجھے۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। আমরা ওই যে ইতা হকলতা করি আর হকলতার বাদে কিতা পাইতাম? নবীর সুপারিশ পাইতাম। এক আশিকে রসুল একটা স্ট্যাটাস দিছইন আরবিতে, আমি প্রায় সময় পড়ি, তাইন কইন, আমি আমার ই নবীর লাগি খরচ করতাম না, ই নবীর ফরমাবরদারি করতাম না, ই নবীর দুরুদ পড়তাম না, ই নবীর মিলাদ শরীফ জন্মদিন পালন করতাম না, ই নবীর সিরতর বর্ণনা করতাম না, ই নবীর সুরতর বর্ণনা করতাম না, ই নবীর বিবি অকলর বর্ণনা দিতাম না, ই নবীর আওলাদর বর্ণনা দিতাম না, ই নবীর আহলে বয়তর বর্ণনা দিতাম না। কার বর্ণনা দিতাম? যেইন ছাড়া আমারে কাইল কিয়ামতর এই বয়াল মাঠে সুপারিশ করার কেউ নাই। আমি তার লাগি করতাম না, তে করতাম কার লাগি? সুবহানাল্লাহ। তে আপনারা যেটা করছইন, কিতা লাগি করছইন? একিন করউক্কা, বিশ্বাস রাখউক্কা, আর আশা রাখউক্কা যে নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমরার এই আয়োজনর বদলা, আমরার এই খরচর বদলা, আমরার এই ত্যাগর বদলা, আমরার আলোচনার বদলা, আলোচনা করানির বদলা, আমরার নবী আমরারে সুপারিশ করতা। কউক্কা আমিন। সবে কউক্কা আল্লাহুম্মা আমিন। আশা রাখা যায় নি তান উপরে? আল্লাহর নবীর উপরে ই আশা রাখা যায়। কেনে আমি কইয়ার না। هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. ইটা কে কইছইন? ইমাম বুসিরিয়ে। এরপরে এর চেয়ে সুন্দর করি, কম সুন্দর না, যেখান কইছইন ইন কে? উতবি। তাইন কইন, أنت الشفيع الذي ترجى شفاعته على الصراط إذا ما زلت القدم। আপনে এমন একজন সুপারিশ করনেওয়ালা, যে সুপারিশ করনেওয়ালার উপরে সুপারিশ পাওয়ার আশা রাখা যায় কোন সময়? যখন ফুলসিরাতো আমি উঠিমু আর মানুষ ফিসলা খাইয়া খাইয়া পড়বা, ই সময় আপনে সুপারিশ করিয়া আমারে আটকাইবা, আমারে বাঁচাইবা, ই আশা আপনার জাতর উপরে করা যাইতো পারে। সুবহানাল্লাহ। যে শেরটা কোন সময়, এর চেয়ে পুরাতন শের আর অইতো পারে না। আল্লাহর হাবিবর ইন্তেকালর মাত্র 3 দিন পরে উতবি আল্লাহর নবীর লগে দেখা করাত গেছইন, তাইন জানেন না আল্লাহর হাবিব ইন্তেকাল ফরমাইছইন। গিয়া দেখইন হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বেজার অইয়া বইতাছইন। দেখেন, "আপনে কে?" বুলে, "আমি আলী।" "আল্লাহর হাবিব?" বুলে, "তাইন তো ওফাত অইছে, তাইন তো মদফুন অই গেছইন, তান রওজা ওটা, তাইন তো পাইছইন না।" তাইন দোয়া করইন, কইন, "আয় আল্লাহ, তুমি কোরআন শরীফো কইছো যে আমরা যদি আমরার নিজর নফসর উপরে জুলুম করিয়া আপনার হাবিবর কাছাত আইয়া, আপনার হাবিবর উসিলা লইয়া আপনার কাছে দোয়া করি, আপনার হাবিবে যদি আমরার লাগি সুপারিশ করিলাইন, আপনে মাফ করি দিবা। আমি আপনার হাবিবরে সুপারিশ করনেওয়ালা মানিয়া উসিলা ধরিয়া তুমার কাছে মাফি চাইয়ার, আমারে মাফ করি দেও। ইয়া রাসূলুল্লাহ, আপনে আমার লাগি আল্লাহর দরবারো সুপারিশ করউক্কা।" তাইন অখান কইয়া আর অউ সাইডো টুমা, কোনটা? হায় হায়, সুবহানাল্লাহিল আযীম। কত সুন্দর ভাষা আছিল, আর অত মঞ্জুর অইলো, অত মকবুল অইলো যে এই কথাটা এখনো রওজায়ে আতহারর দুইও কুটার মাঝে লেখা। যে কথাগুলার তুলনার কথা আইজ পর্যন্ত কেউ কইতে পারছে না, এবং এত প্রাচীন কথা আর কেউর নাই। সুবহানাল্লাহ। يا خير من دفنت بالقاع أعظمه، فطاب من طيبهن القاع والأكم. نفسي الفداء لقبر أنت ساكنه، فيه العفاف وفيه الجود والكرم. أنت الشفيع الذي ترجى شفاعته، على الصراط إذا ما زلت القدم. সুবহানাল্লাহ। এর লাগি সাব অকল, শুকরিয়া অখানউ আদায় করা লাগে, আল্লায় আমরারে এক মহান অলি দিছলা, আর তান ছায়ার তলে আমরা হামানির কারণে এখন ঘুরি ফিরি দেখইন যেন সারাউ অউ জাগাত আইতরা। সাব অকল, যদি আমি হাছা কই, একবার তা আত তুলি কউক্কা, হাছা না মিছা কই? আমার জানা মতো অত বিগড়াইল আছলা আমরার সিলেটর এক আলিম, নূরে মদিনা মাদ্রাসার প্রতিষ্ঠাতা মুহতামিম, বাড়ি হবিগঞ্জ। তাইন মিলাদ হুনলে আগুন তুলিলিতা সিধা, তেনা ফাড়তে ফাড়তে। তাইন অখন কইন মিলাদর তিন ফজিলত। সুবহানাল্লাহ। আচ্ছা, এর বাদে আমরার দেশর খুব শক্তিশালী একটা রাজনৈতিক ইসলামী দল, এরা তো ইতারে মানে মনো করতা যে ইতা সইলেও, মিলাদ সইলেও দুদকর আগুনে থামাই গেছে। কিন্তু এখন বড় বড় সভাত গিয়া কইতা যে ইটা বারাকাপূর্ণ মিলাদুন্নবীর মাহফিল। মাতইন না, আমরার জয় অর নি না অর না? মাতইন না কেনে, আমরার জয় অর নি না অর না? তে আমরার মুরব্বি অকলে 100 বছর আগে আমার সাব কিবলায় যেটা ফরমাইছইন, ঈদে মিলাদুন্নবী, আজকে যারা মিলাদুন্নবীরে বেদাত কইছে, এরা বারাকাপূর্ণ মাহফিল ঈদে মিলাদুন্নবী কর। জয়টা 100 বছর পরে ঘোষণা অইছে নি না অইছে না? আর অইবো। তা এখন কউক্কা, আমরা সঠিক লাইনত আছলাম, আছি, আর যারা আছিল না এরা, আর তাইলে আমরার দল বড় অর না হুরু অর? আপনারা কইবা ফুলতলি সাবর দলর মানুষ, আপনারার অতা নাই, হতা নাই, হতা নাই, আপনারার শক্তি নাই, ইউনাইটেড নাই, আপনারার কিতা নাই, সিলেবাস নাই। এই তো কিতা করতাম? এক আল্লাহর ওলিয়ে যেটা জ্বালাইয়া গেছইন, হ্যাঁ, ইটা কিচ্ছু লাগের না। সারা ফিরিয়া যদি আমরার কথা থাইতে, হেরাও তো আমরার দলো আইছইন। হেরার শক্তি আমরার লগে যোগ অইয়া আমরা দুর্বল অইছি না সবল অইছি? সুতরাং ইতা উড়াউড়ি করিয়া কিচ্ছু অইতো নায়। অউ দেখউক্কা কিতা অয়, দেখতে দেখতে দেখবা সব দলর আলিম উলামা অকল আমরার সাবে যেতা কইছইন অতাত আইছইন। আলহামদুলিল্লাহ, আমরা এরারে ওয়েলকাম জানাই। আল্লায় সব মেহনতকে কবুল করউক্কা। খাস করি আপনারার আজকের এই মাহফিল আয়োজনটা আল্লায় কবুল করউক্কা। অনো আমার কথা শেষ করিলাম। وما علينا إلا البلاغ المبين. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মিলাদ তো অইছে, আর সময় লম্বা করবার কাম নাই, একবার অইছে, না অইলে করলাম।